بسم الله الرحمن الرحيم. التواب الرحيم. واجعل آخر كلامنا عند الموت. সমবেত উপস্থিতি, আসসালামু আলাইকুম রহমতুল্লাহ। মূলত এই মসজিদটান ওই মাদ্রাসার কোণত 1950-51 সালে প্রতিষ্ঠিত অইয়ে। এবাদতখানা হিসাবে প্রতিষ্ঠিত অই আস্তে আস্তে পা পা গরি নির্দিষ্ট স্থানে যাইয়েরে এক্কান ডঁরমুখী এবাদতখানা অইয়ে। পরবর্তী সময় ইয়ান এক্কান জুমা মসজিদ অইয়ে, হ্যাঁ, এবং ইয়ান সেমি পাক্কা আছিল। হ্যাঁ, মানুষে ইয়ানর এক্কান আশা ভরসা, এক্কান বহুতল বিশিষ্ট এক্কান মসজিদ তারা চাইয়ে। হ্যাঁ, অত্যন্ত খুশির বিষয় আজিয়া সগির হদে আঁর নিটি আত্মীয়, আঁর আত্মীয়। এর সহযোগিতায় সাম ওই শেখের অনুদানে এই মসজিদটান আজিয়া শুরু অইতে যার। যদিও বা ইয়ান একতলা বিশিষ্ট, আমরা এই বহুতল বিশিষ্ট ফাউন্ডেশন দি ইয়ান সামনের দিকে আগাই নিবার আঁরা চেষ্টা গরিয়ুম এবং এলাকার মানুষর সার্বিক সহযোগিতা চাইয়ুম। ইয়ান যদিও বা হাজী মনসুর আলী এই মসজিদ, কিন্তু ইয়ান যেদিন এই যে অলি ওয়ারিশ অল ওয়াকফ গরি দিয়ে, ইয়ান সর্বজনীন গিয়ে, এলাকার অই গিয়ে, সার্বিক এক্কান মসজিদে পরিণত অইয়ে। ইয়ানর অধিকার শুধু হাজী মনসুর আলী পরিবারের নয়, সমস্ত এলাকার মানুষর সম অধিকারে ইয়ান প্রতিষ্ঠিত অইবো। যদি আঁরা সঠিকভাবে ইয়ান পরিচালনা গরি, আশা গরি যে উত্তরোত্তর ইয়ান এক্কান সুপ্রতিষ্ঠিত সুন্দর এক্কান মডার্ন মসজিদে আত্মপ্রকাশ গরিবো। যেহেতু ইয়ান শীলকুপ ইউনিয়নের কেন্দ্রস্থানে মেইন রোড সংলগ্ন মসজিদ, আঁরা ইয়ানর উত্তরোত্তর সফলতা কামনা গরি। আঁরা বউত দিনর আশা ফুরাই যাইর, আঁর ভাই সগির খুব চেষ্টা গরিয়ে, ইনশাল্লাহ আশা ফুরাইয়ে। শেখে যে আশা গরি দের, শেখর মা বাফর উসিলায় শেখর মা বাফর কবররে আল্লাহ জান্নাতুল ফেরদৌস নসিব গরক। আমিন। আমিন। শেখর লাই বেশি দোয়া গরির, আঁর ভাই সগির লাই দোয়া গরির। বউত দিনর আশা শীলকুপ মাইজপাড়াত আঁরার একটা সুন্দর একটা মডেল মসজিদ অইবো। বেগ্গুনর একটা স্বপ্ন আছিল, আশা আছিল। ইয়ান আল্লাহ তাআলার অশেষ রহমতে এই রমজান মাস আঁরার আশা হাজী মনসুর আলী জামে মসজিদ, বেগ্গুনর আশা পূরণ অইতে যার। আঁরার সগির ভাই, উগ্গো সৌদি আরবর শেখত্তুন ইয়ান অনুদান ইয়ান আঁরার আনির ব্যবস্থা গরি দিয়ে। তো আঁরা হাজ শুরু গইত্তে যার, বেগ্গুনে দোয়া গরিবান, বেগ্গুনে সার্বিক সহযোগিতা গরিবান, সবসময় বেগ্গুন ফাশে থাইবান, পরামর্শ দি, শ্রম দি, যে যেভাবে আছে এভাবে বেগ্গুনে পরামর্শ দি আঁরা আগাই যাইয়ুম। ইনশাআল্লাহ আঁরা এক্কান সুন্দর এক্কান শীলকুপ মসজিদ অফান, বেগ্গুনে এভাবে দোয়া গরিবান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইয়ান বউত দিনর ফুরানা এবাদতখানাত্তুন জুমা মসজিদ অইয়ে। ইয়ান মাঝে আঁই 17 বছর ইমাম আছিলাম। আর ইয়ান এক্কান দরহারি রাস্তার ঢাকদি মসজিদ, জনবহুল এলাকাত। সগিরে যে ইয়ান গরি গিয়ে দে ইয়ানল্লাই বিলে আঁই বউত খুশি। আঁরা ফারাইল্যা বেগ্গুন খুশি। ইতাল্লাই শেখল্লাই দোয়া গরি যে এক্কান মসজিদ দিয়ে, এক্কান মসজিদর ইটও দিয়ে, ইতাল্লাই জন্নতর মইধ্যে এক্কান ঘর বানাই বুলি হইয়ে, من بنى مسجدا بنى الله له بيتا في الجنة। তে এই হিসাবে এই আঁরা সগির এবং কফিলল্লাই বুলি দোয়া গরি। এই আশা রাখি আঁরার মসজিদটা পূর্ণভাবে আল্লাহ সুন্দরভাবে অইবো। আঁই ওর পরবর্তীতে আজিয়া প্রায় 9 বছর এই মসজিদর মধ্যে আঁই ইমাম হিসাবে, খতিব হিসাবে আছি। এই মসজিদখান বিশেষ অনুদানে প্রতিষ্ঠিত অইবার বুলি আজিয়া এক্কান আঁরা বেগ্গুন ইয়ান দি থিয়াই, দোয়া গরিবার লাই থিয়াই। আঁইও অত্যন্ত শুভকামনা গরি যে ইয়ান সুন্দরভাবে, সুশৃঙ্খলভাবে প্রতিষ্ঠিত হোক এবং যারা এই মসজিদখান প্রতিষ্ঠা গরিবার লাই সার্বিক সহযোগিতা গরের, ইতারাল্লাই আঁরা এহন দোয়া গরি গিয়ুম, তারার পরিবারল্লাই দোয়া গরি গিয়ুম। জনাব সগির সাহেব এবং সৌদিয়ার শেখ যারা এই অনুদান দের, তারাল্লাই আঁরা দোয়া গরি গিয়ুম। আল্লাহ যেন তারার ইহকাল পরকাল কামিয়াবি দান গরে বেগ্গুন, আমিন। আমিন।